بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ދުނިޔޭގެ ޙަޔާތުގަ އިންސާނާ އާޚިރަތަށް ކުރާ މި ދަތުރުގަ ތަފާތު އެކި އުނދަގޫތަކާ ދަތިތަކާ ކުރިމަތިލާން އެބަޖެހޭ. އަދި މި ދަތިތަކާ އުނދަގޫތަކުގެ ތެރޭގަ އިންސާނާ އޭނާގެ ޙަޔާތް ވޭތުކުރަމުންދާ ހިނދުގަ ބައެއް ޙާލަތްތަކުގަ ފާފަތަކަށާ މުންކަރާތްތަކަށްވެސް އެބަ އަރާގަނެވޭ. ފާފަތަކަށާ މުންކަރާތްތަކަށް އަރާގަނެވޭ މި ދަނޑިވަޅުގެ ބޭނުން ހިފާ ޝައިޠާނާ އެ އިންސާނާޔަށް ތަފާތު އެކި ވަސްވާސްތައް އެބަ ލާދޭ. އަދި އޭނާޔަށް ކުރިމަތިވެފައިވާ އެ ދަތި އުނދަގޫ ވަގުތުގަ އިތުރު ތުރާތަކާ އިތުރު އުނދަގޫތައް އޭނާޔަށް އެބަ ކުރިމަތިކުރޭ. އެގޮތުން ޝައިޠާނާ އިންސާނާއަށް އެބަ ވިސްނަދޭ، ދެން ތި ފާފަތަކާ މުންކަރާތްތަކުން އަރާގަނެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނެތޭ. ދެން ތިބާޔަށް އޮތީ ހަމަ ތިކަމުގެ ތެރޭގަ ޙަޔާތް ވޭތުކުރުމޭ. ތިބާޔަށް އެއްވެސް މަގެއް، އެއްވެސް ދޮރެއް، ނުކުންނާނެ އެއްވެސް ތަނެއް ތިބާޔަކަށް ނެތޭ. ތިބާ ކުރިމަތީގަވާ ހުރިހާ ދޮރުތައް ވަނީ ބަންދުވެފައޭ. ދެން ތިގޮތުގަ އުޅެ ތިބާ ތިބާގެ ޙަޔާތް ވޭތުކޮށްލާށޭ. މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން އެ ޙާލަތުގަ މަރުވާންދެން އުޅޭށޭ. އަދި އެނޫންވެސް ފާޙިޝް ނުބައި ކަންތައްތަކުގެ ތެރޭގަ އުޅޭ މީހުން އެކަމުގެ ތެރޭގަ ހަލާކުވެ ނިމިދާށޭ. ތީއޭ ތިބާޔަށް އޮތް ގޮތަކީ، އެނޫން އެއްވެސް ގޮތެއް ނެތޭ. މި ވިސްނުން އިންސާނާޔަށް ވިސްނާ ދިނުމުން އިންސާނާގެ ހިތަށް އިތުރު އުނދަގޫތަކާ އިތުރު ދަތިތައް ކުރިމަތިވެގެން އެބަދޭ. ހިތް ނުތަނަވަސްވެގެން އެބަދޭ. ހަދާނެ ގޮތް ހުސް އެބަވޭ. މިފަދަ ޙާލަތެއްގަވާ އިންސާނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ އިލާހުގެ ތަނަވަސް ރަޙްމަތްވާކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާފަ. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ތެރެއިން ފާފައިން އިސްރާފުކޮށްފައިވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ތަނަވަސް ރަޙްމަތްވާކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު މިވަނީ ދެއްވާފަ. މާޔޫސް ނުވުމަށް، އެ އިލާހުގެ ތަނަވަސް ރަޙްމަތުގެ ދޮރު ހުޅުވިފައިވާކަމުގެ އުފާވެރި ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ދެއްވާފަ. އަދިވެސް އެ އިލާހު ވަޙީ ކުރައްވަނީ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم. ފާޙިޝް ކަންތައްތަކަށް އަރާގަނެވި، އޭނާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެފައިވާ މީހާޔަށް. والذين إذا فعلوا فاحشة أو ظلموا أنفسهم. ފާޙިޝް ކަންތައްތަކަށް އަރާގަނެ އޭނާގެ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެފައިވާ މީހާ ކަންތައް ކުރަން ޖެހޭ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވަނީ، ذكروا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރާށޭ. މާޔޫސް ނުވާށޭ. ތިބާ ތިކަމުން އަރާގަނެ، ތިކަމުން ސަލާމަތްވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތަށް ދަތުރު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އުފާވެރިކަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ބާއްޖަވެރިކަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ދުނިޔޭގެ ޙަޔާތުގެ ލައްޒަތާ އާޚިރަތުގެ ލައްޒަތު ބޭނުންވާ ކަމުގަ ވާނަމަ، ކިހިނެއްތޯ ހަދަންވީ؟ ذكروا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރާށޭ. أستغفر الله، أستغفر الله، أستغفر الله، لا إله إلا الله، لا إله إلا الله. ﷲ ޛިކުރު ކުރާށޭ. ނަމާދުގެ މަތީގަ ޤާއިމްވާށޭ. އެފަދައިން އޭނަ ކަންތައް ކޮށްފި ކަމުގަ ވާނަމަ، މާޔޫސްވެފައިވާ މީހާ، އުނދަގޫ ޙާލަތެއްގަ ދިރިއުޅެމުންދާ މީހާ، ހިތް ނުތަނަވަސްވެފައިވާ މީހާ، އެފަދަ ގޮތަކަށް ކަންތައް ކޮށްފި ކަމުގަ ވާނަމަ، ذكروا الله فاستغفروا لذنوبهم. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް، ފާފަ ފުއްސެވުމަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހިނެއްތޯ ކަންތައް ކުރައްވަނީ؟ فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތެއް ވޭހޭ ތިބާ ތިކަމުން ސަލާމަތް ކުރާނެ؟ ތިބާގެ ފާފަ ފުއްސަވާ ދެއްވާނެ އެހެން އެއްވެސް ފަރާތެއް ވޭހެއްޔެއް؟ ނުވޭ. ވީމަ ލޮބުވެތި އަޚުން އަދި އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތުގެ ދޮރުތައް އެވަނީ ހުޅުވިފަ. އަޅުގަނޑުމެން ކުރަން އޮތް ކަމަކީ، އެ ރަޙްމަތުގެ ދޮރުން ވަދެވޭތޯ މަސައްކަތް ކުރަންވީ. ﷲ ހަނދުމަ ކުރަންވީ. ނަމާދުގެ މަތީގަ ޤާއިމް ވާންވީ. ފުރުޞަތު އެބައޮތް. ލޮބުވެތި އަޚުން އަދި އުޚްތުން، އެ ފުރުޞަތުގެ ބޭނުން އަޅުގަނޑުމެން ހިފަމާތޯ. السلام عليكم ورحمة الله وبركاته.